พี่น้อง มื้อนี้มื้อสันวันชอบ มื้อประกอบวันดี บูธจักรพันธ์ลำเพลิน หัวหน้าชานเหล้าบันเทิงศิลป์ ยกเสาเอกเสาโท สิสร้างบ้านใหม่ พี่น้องเอ๋ย ป๊าด หมอลำช่วงนี้มีแต่ผู้ปังๆ เนาะ หว่างหนึ่งนี่ก็นก พงศกร ยกเสาเอกเสาโท หว่างใดๆ นั่นก็ผู้ใหญ่บ้านฟินแลนด์ก็ยกเสาเอกเสาโท อาทิตย์ที่แล้วนี่บิว จิตรฉรีญาก็ขึ้นบ้านใหม่ ป๊าด มีแต่ผู้ฮุ่งเฮี้ยงเหลียงเหลี่ยม ข่าวนี้เป็นข่าวของบูธจักรพันธ์ลำเพลิน หัวหน้าชานเหล้าบันเทิงศิลป์ บูธจักรพันธ์ลำเพลินนี่ก็แตกออกมาจากระเบียบวาทะศิลป์ ตั้งแต่กี้เป็นพระเอกอยู่ระเบียบ บัดนี้ช่วงโควิดมันได้หยุดเดินสาย ก็เลยมาไลฟ์สดเฮ็ดเป็นหมอลำน้อยๆ เฮ็ดเป็นชานเหล้า บัดนี้คนเข้ามากลุ่มปิดหลายหลาย จนว่าลาวฮุ่งเฮี้ยงเหลียงเหลี่ยม โควิดเซาก็เลยได้สร้างคณะเจ้าของชานเหล้าบันเทิงศิลป์ รับงานเดี๋ยวนี้ติดติดติดกันเด้ โอ้โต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  บ่แม่นธรรมดาของข้อย จนว่าได้สร้างเฮือนสร้างซานนี่ล่ะ อีพ่อข้อยเอ๋ย แล้วก็เป็นมื้อสันวันดี มื้อสันวันชอบ มื้อประกอบวันดี เป็นวันเกิดลาวพร้อม พี่น้อง โอ้ย ให้ฮุ่งเฮี้ยงเหลียงเหลี่ยมเด้อ ยกเสาเอกเสาโทนี่ ข้อยสิเว้าสู่ฟัง บัดนี้บัดสิยกเสาเอกเสาโท เอาไส้เนาะ เอาไส้ เอาไม้ เอาดอก เอาไม้มงคล ไม้คูน ไม้ยอ ไม้อิหยังอันที่เพิ่นมัดใส่ไส้รวมกันกับไส้นั่นล่ะ บางบ้านก็มีแอก บางบ้านก็มีอ้อย มีกล้วย พี่น้องเอ๋ย ผูกใส่ไส้แล้วก็มาแทกตั๊วเนาะ แทกใส่เสาน่ะ ว่าสิเอาหม่องใด ผู้เป็นผู้พาเฮ็ดนี่ก็สิถามประชาชนพลเมืองร่วมงานก็สิตอบ เอาหม่องนี่บ่ เอาหม่องกกเขาลายนี่บ่ บ่ เอาหม่องปลายเขายองนี่บ่ บ่ เอาหม่องข้องเก้ากำนี่บ่ บ่ เอาหม่องค้ำเก้าปุ่มนี่บ่ บ่ เอาหม่องอยู่ซุ่มกินเย็นนี่บ่ เออ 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 เอาหม่องนี่ละ ซั่นตั๊ว เอาหม่องอยู่ซุ่มกินเย็น ซั่นตั๊ว เพิ่นว่านั่นน่ะ พี่น้องเอ๋ย ให้เขาเจ้าอยู่ซุ่มกินเย็นเด้อ อีพ่อกูเอ๋ย ให้ฮุ่งเฮี้ยงเหลียงเหลี่ยม วันเกิดเจ้าก็ให้มั่นยืน มั่นยืน ให้แข็งแรง แข็งแรง ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดไปโพ้นให้เจ้าพ้นมาใหม่ สุดไปไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสส่อง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนาพู้นเด้อ เงินคำแก้วงานการงานก็ไหลมาเทมาคือน้ำแก่ง ไปแสดงทางใดแท้ให้คนแตกจนจน จนล้นอั่งสนาม นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมคุ้มเงินคุ้มคำ คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้า เต็มกระเป๋าอึ้งตึง อึ้งตึง ปันพ่อใหญ่อึ่งจัก 200-300 พอได้ซื้อก้อยมาคุยกินเนี่ย มายินดีนำกับบูธจักรพันธ์ลำเพลิน ในการสร้างยกเสาเอกเสาโท แล้วก็อวยพรวันเกิดลาวพร้อม มั่นยืน มั่นยืน เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ